దాహం వేస్తుంది. దయచేసి కాసిన్ని మంచినీళ్ళు ఇస్తారా? ఇలా ఎవరడుగుతున్నారో తెలుసా? మన చుట్టూ ఉన్న పక్షులు. వేసవికాలం వచ్చేస్తుంది. గుడ్ మార్నింగ్‌లు, కృతజ్ఞతలు చెబుతాం. మిమ్మల్ని మేము నిద్ర లేపుతాం. ఇంత మేలు చేస్తున్న మా కోసం కాసిన్ని నీళ్లు పెట్టి మమ్మల్ని ఆదుకోరు. లేపే కాసిన్ని గింజలు కూడా అక్కడ పెడితే మా పొట్టలు నింపుకుంటాం. ఇట్లు మీ నేస్తాలు అని అడుగుదాం. దాహం వేస్తుంది. దయచేసి కాసిన్ని మంచినీళ్ళు ఇస్తారా? ఇలా ఎవరడుగుతున్నారో తెలుసా? మన చుట్టూ ఉన్న పక్షులు. వేసవికాలం వచ్చేస్తుంది. గుడ్ మార్నింగ్‌లు, కృతజ్ఞతలు చెబుతాం. మిమ్మల్ని మేము నిద్ర లేపుతాం. ఇంత మేలు చేస్తున్న మా కోసం కాసిన్ని నీళ్లు పెట్టి మమ్మల్ని ఆదుకోరు. లేపే కాసిన్ని గింజలు కూడా అక్కడ పెడితే మా పొట్టలు నింపుకుంటాం. ఇట్లు మీ నేస్తాలు అని అడుగుదాం. దాహం వేస్తుంది. దయచేసి కాసిన్ని మంచినీళ్ళు ఇస్తారా? ఇలా ఎవరడుగుతున్నారో తెలుసా? మన చుట్టూ ఉన్న పక్షులు. వేసవికాలం వచ్చేస్తుంది. గుడ్ మార్నింగ్‌లు, కృతజ్ఞతలు చెబుతాం. మిమ్మల్ని మేము నిద్ర లేపుతాం. ఇంత మేలు చేస్తున్న మా కోసం కాసిన్ని నీళ్లు పెట్టి మమ్మల్ని ఆదుకోరు. లేపే కాసిన్ని గింజలు కూడా అక్కడ పెడితే మా పొట్టలు నింపుకుంటాం. ఇట్లు మీ నేస్తాలు అని అడుగుదాం. దాహం వేస్తుంది. దయచేసి కాసిన్ని మంచినీళ్ళు ఇస్తారా? ఇలా ఎవరడుగుతున్నారో తెలుసా? మన చుట్టూ ఉన్న పక్షులు. వేసవికాలం వచ్చేస్తుంది. గుడ్ మార్నింగ్‌లు, కృతజ్ఞతలు చెబుతాం. మిమ్మల్ని మేము నిద్ర లేపుతాం. ఇంత మేలు చేస్తున్న మా కోసం కాసిన్ని నీళ్లు పెట్టి మమ్మల్ని ఆదుకోరు. లేపే కాసిన్ని గింజలు కూడా అక్కడ పెడితే మా పొట్టలు నింపుకుంటాం. ఇట్లు మీ నేస్తాలు అని అడుగుదాం. దాహం వేస్తుంది. దయచేసి కాసిన్ని మంచినీళ్ళు ఇస్తారా? ఇలా ఎవరడుగుతున్నారో తెలుసా? మన చుట్టూ ఉన్న పక్షులు. వేసవికాలం వచ్చేస్తుంది. గుడ్ మార్నింగ్‌లు, కృతజ్ఞతలు చెబుతాం. మిమ్మల్ని మేము నిద్ర లేపుతాం. ఇంత మేలు చేస్తున్న మా కోసం కాసిన్ని నీళ్లు పెట్టి మమ్మల్ని ఆదుకోరు. లేపే కాసిన్ని గింజలు కూడా అక్కడ పెడితే మా పొట్టలు నింపుకుంటాం. ఇట్లు మీ నేస్తాలు అని